안녕하세요. 포도나무 부동산입니다. 오늘은 영흥도 대로변 바닷가 바로 앞 상가용 토지를 소개할까 합니다. 동영상 보시기 전에 좋아요, 구독, 알림 설정 부탁드립니다. 지도로 위치 확인 한번 하도록 하겠습니다. 영흥대교 건너셔서 바닷가 앞 상가용 부지까지는 약 1.3km, 영흥대교 초입에 있는 토지입니다. 네, 드론으로 입지를 좀 살펴보도록 하겠습니다. 영흥대교 건너셔서 영흥도 버스 정류장 지나서 영흥도 바로 초입에 위치해 있고요. 영흥도를 들어가려면 이 대로변을 통과해야만 되기 때문에 차량이 많이 지나가는 곳입니다. 4차선 삼거리 대로변에 위치해 있고요. 또 옆으로는 이면도로까지 끼고 있어서 코너에 입지해 있습니다. 대로변에만 입지해 있어도 상가부지로 최고의 입지인데 그 앞에 영구 조망이 나오는 바다 1열짜리 그야말로 프리미엄 입지가 아닐까 생각되고요. 오늘 소개해드릴 상가부지 좌우로는 이미 다양한 업종을 가진 상가주택들이 들어서 있는 모습입니다. 네, 오늘 강추해드리는 상업용 토지는요, 4차선 대로변에 접해 있고 그 앞으로는 바닷가 그리고 우측은 이면도로에 접하고 있고요. 강추해드리는 상가용 토지 대략적인 경계 모습 확인하고 계십니다. 대로변 현장에서 스케치 다시 한번 해보도록 하겠습니다. 영흥대교에서 차량들이 지나가고 있는 영흥도로 들어가는 대부분의 차량이 지나가는 삼거리 입구에 있고요. 4차선 대로변에 접해 있습니다. 앞쪽으로는 바닷가가 있고요. 바닷가 앞에 대로변을 끼고 있는 토지고요. 영흥도이기 때문에 영흥도 계획관리지역으로 건폐율 40%, 용적률 100%입니다. 보시면 1층 단독주택과 1종 근린으로 나와 있는 단독주택 건물이 앉혀져 있는 대지와 임야 전으로 이루어져 있는 약 275평의 토지이고요. 이 토지 좌우로 해서 다양한 업종의 상가 주택들이 들어서 있는 모습입니다. 그래서 임대 수익을 올릴 수 있는 상가를 건축하셔도 되고 또 상가 주택을 건축하셔도 되고 아니면 프리미엄 입지의 투자용으로 접근해 보셔도 좋은 위치에 있습니다. 네, 보시면 오늘 소개해드린 토지 좌우로 보시면 이데아 커피, 조명가게, 부동산, 그리고 식당, 각 공업사, 다양한 업종들이 입점해 있고요. 역시 이 위치에는 어느 업종이 들어와도 어색함이 없는 그런 위치라고 보시면 되겠습니다. 네, 이면도로에서 본 건축물 모습이고요. 단독주택과 일부 소매점으로 이루어져 있고 이면도로 안쪽으로도 포장 잘 되어 있으면서 약간 전원주택의 느낌이 나는 한 구가구가 있고요. 도로변 이면도로 앞쪽으로 4차선 도로랑 딱 접해 있고 그 앞으로 영흥도의 넓은 바다가 펼쳐져 있는 입지입니다. 네, 투자용으로도 강추해보는 영흥도 대로변 바닷가 앞 상가용 토지 약 275평 소개해드렸습니다. 매물 현황 표로 정리해 보도록 하겠습니다. 매물 번호 L31211 위치 인천시 옹진군 영흥면 내리에 위치해 있고요. 현재 지목은 대지 전 임야로 이루어져 있으며 용도 지역은 계획관리로 건폐율 40%, 용적률 100%입니다. 토지 면적은 대지 73.2평을 포함해서 총 911제곱미터로 275.5평이고요. 이 매물의 특이사항은 영흥도 입구, 차량이 많이 지나가는 통행량 많은 4차선 대로변 삼거리에 위치해 있고요. 바닷가 바로 앞에 1열 부지입니다. 현재 단독주택 및 일종 근생의 용도로 건축물이 있고요. 상가용지 투자용으로 추천해 드리면서 275.5평의 매매가는 5억 5천만 원입니다. 고객의 마음으로
매물을 소개해드리는 포도나무 부동산입니다. 더 많은 매물 보기 원하신다면 좋아요, 구독 부탁드립니다. 감사합니다.